ই মনাইগুন্তর মাছ মারা দেখিয়া আমার হুরুবালাকুর স্মৃতি ইয়াদ অইগেছে গিয়া। ইলাও একটা সময় আছলো যখন আমিও তারার লাখান ফেলন লইয়া আইয়া ইলা বিলো যত মাছ মারা মারছি। আর এই ভিডিওটা যদি সোশ্যাল মিডিয়াত থাকে, তা অইলে আমার বিশ্বাস তারাও বড় অইয়া একদিন এই ভিডিওটা দেখবা আর দেখিয়া তারার পুরানা কথা মনো অইবো। তো গতকাল রাত্রে মিজোরাম থাকি লামিয়া আইয়া সকালে যেমতে ঘুমাইছলাম, উঠিছি ঘুম থাকি বিকাল প্রায় 2:30টার সময়, উঠিয়া আবো জাগা উলামেলা রইছে। তো এরপরে কইলাম, যেহেতু আমরার গাঁওত নতুন পানি আইছে, এর কারণে পানি দেখাত যাইতাম। তো এরপরে লামিয়াউ দেখলাম আমরার গাঁওর ফেমাস রাস্তা। এই রাস্তার লাগি হয়তো একদিন আমরা এই গাঁওত নোবেল পুরস্কার পাইমু। আর ফাইনালি ইখানো আপনারা দেখতে পাররা আমরার গাঁওর বন্যার ভিউ। আমরার গাঁওত আসলে বন্যা আইলেও তেমন কুনু মানষর ক্ষয়ক্ষতি অয় না, দুই চাইর পরিবার ছাড়া, বরঞ্চ বেশিরভাগ মানষর লাভও অয়, বালা মাছ মারতে পারইন। তো এরপরে ও সাইড হ সাইড আমরা থুড়া বালা করি ঘুরিয়া দেখলাম। দেখিয়া আইয়া ফাইনালি বাতাস খাইবার লাগি গাছর উপরে উঠিয়া বইলাম। আর ইনো খুব সুন্দর মজার বাতাস লাগে। আর এই ফিলটা টাকা দিও আসলে কিনতে পারতায় নায়। তো যাই হোক, ব্লগটা অখানো এন্ড করি। আর ভিডিওর যদি কুনু পার্ট, কুনু কথা বালা লাগে থাকে, তা অইলে ফলো করবা।